ކޮންމެއަކަސް ފުރަތަމަވެސް ހަމަ މި ގައުމަށްޓަކާ ނަމުގަ މި އާއްމުންނާ ހަމަޔަށް މި ގެނެސްދިން ލަވަ ވަރަށް ފުރިހަމަ މަސައްކަތެއް. މި ލަވަ އަސްލު ފުރަތަމަ ކްރިއޭޓް ކުރީ މިދިޔަ އަހަރު ޖުލައި 26، އަނެއް ހެވިކަމުގެ ކުޅިވަރުތައް އޮންނަނީ. ސޯ އޭގަ ހުޅުމާލޭގެ އަނެއް އައިޓަމް ދޯ. އޭގެ އިންނަ 12 މިނިޓްސްގެ ޕަރފޯމަންސެއް ހުޅުމާލެ ސްކޫލް ކުދިންތައް. ސޯ އޭގެ ދައްކަން މިޖެހޭ ވާހަކަތަކީ އެއްކަލަ މިހާރުގެ ސަގާފަތާ އެއްޗިހި، އާދަކާދަތަކާ އެއްޗިހި ނެތިގެންދާ ވާހަކަ އެއްޗިހި. ސޯ އެއްޗިހި އަނބުރާ ދިރުވަން ހިނގާށޭ ޕޮއިންޓަކީ ލަވައިގެ. މި ލަވައިގަ އަސްލު އިންކްލޫޑް ކޮށްފަ ހުންނާނެ ވަރަށް ތަފާތު ފްލޯ ވަރކްސްއާ ވަރަށް ޑިފަރެންޓް ގޮތަކަށް ދޯ ކޮންޓެމްޕަރަރީ ޑާންސެއް އަދި ދިވެހިރާއްޖޭގަ ނުނެރޭ ކަހަލަ. ވަރަށް އުނދަގޫވި މި ޅެން ލިޔަން ބޮޑަށް ގައުމީ އެއްޗެއް އަނެކެތި ޅެމެއްވީމަ. ކަމާ ހިނދުރުވަނުލެވި، ހާސްކަމެއް ތެރޭ އުޅުން ދުވަސްތަކެއް ނެތި ވާތީ އުޑު މަތި ވެފަ ނިކަން އަމާން. ވޭންދެނިވި އަސަރުތަކެއް ހިތަށް ކޮށްފި، ނޭދުނަސް މިކަން މިހެން ވެގެން ގޮއްސި. މިހާރު އެންމެ ގިނަ ބައެއްގެ ދުލުގައިވެސް އަންނާނެ ނުވަތަ އެ ހަނދާންތަކެއް އަދިވެސް ހިތުގަ ހަރުލާފަ ހުންނާނެ ހަނދާނަކަށް ވާނެ ކަންނޭނގެ. ސަމުގާ މި އަލްބަމް ރިލީޒިންގެ ވާހަކަ. ކޮމެންޓްސްތައް ވަރަށް ސަޅި. ދެން އަސްލު ވަރަށް ހިތްހަމަޖެހޭ years of work finally އަނެއް to show to the public and the audience. ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ އަސްލު. ލަވަތައް އަސްލު ހަދަން ފެށީއްސުރެވެސް އެކެ އަނެއް all the songs were like އަނެއް stories. So އެންމެ ކުރީއްސުރެ we had that in mind. މީތި އެންމެ ބޮޑަށް ސަޅިވާނީ ހަމަ ތިއެޓްރިކް ސްޓޯރީ ލައިނެއް ވެސް އައިސް ސްޓޯރީއެއް ދައްކަދީގެން އަނެއް އަލްބަމް ރިލީޒް އަނެއް. އެންމެ ކުރީއްސުރެސް we had that idea. ދެން to keep މުންކޮ on board, of course, the one of the best ދޯ. އަލްބަމްގަ ބޭސިކަލީ ވަރަށް ކަލްޗަރަލް މޯލްޑިވިއަން އެއްޗެއް އިނދެފަ، މޮޑަރން އެއްޗެއް we try to keep it. Okay. Yeah. Our sound is very ދޭތި އެއްކޮށްލާފަ. އަނެއް ރޮކް ޕްލަސް ދެން ހުންނާނެ މެޓަލް ވެސް ކުޑަކޮށް ހުންނާނެ ދިވެހި ވަންތަ. ޕްރޮގްރެސިވް ރޮކް. ޕްރޮގްރެސިވް ރޮކް. ޑެބިއޯ މިހާރު ތައްޔާރުވަމުން ދަނީ ތިބޭފުޅުންނަށް ވަރަށް ހިތްގައިމު ލަވައެއް ގެނެސްދޭން. ވޭ އުމުރާ ލޯތްބޭ ވޭ ހިތުގަ ލިޔެފާނެ ގުނަކަށް. ވޭ އުމުރާ އަސްލު ބޭންޑް އެންމެ އެކުވެގެން ހެދިއިރު ވެސް ވިސްނި ވަރަށް ބޮޑު އެއްކަމެއް އަނެއް ނަށާލެވޭނެ ކަހަލަ ހެޕީ އަޕްބީޓް ތިބުނި ގޮތަށް ލަވައެއް ހަދާލާ ނެރެލަން ރެވިއޯގެ ފަރާތުން. ދެން އެގޮތަށް we try to come up with the song ދޯ.